ตอนนี้อยู่หน้าบ้านคุณยายพี่น้อง พากันมาเอามะขามกับอีแม่กับพ่อเฒ่าเลินเนาะ มาขึ้นมะขาม ยามนี้เป็นฤดูไอ้มะขามสุกพี่น้องเนาะ มะขามเป็น เบิ่งเนี่ย ปีนี้ดกกว่าทุกปีเด้ โอ้ มีแต่มะขามเต็มอยู่พี่น้องเทิง โอ้ แม่นเบิดเลยเนี่ย มะขามหวานพี่น้อง นี่คือต้นมะขามหวานเนาะ อ้อมเฮือน ตะเลินขึ้นละ เลินมาขึ้นเอามะขาม โอ้ เป็นกายอันใหม่ขึ้น โย ขึ้น คือใส่เกิบผ้าใบขึ้นบาดนี้ มันขึ้นยากเลยใส่เกิบ สิบักเอาเลยบ่ เราสิขึ้นพันงามันลงนำพี่น้อง บักงามันพร้อมตอนพร้อมแต่งงามันเลย ถ้างามันก็ตอนมันงามันยาวโพดตากโพด ให้มันโป่งใหม่เนาะ แต่งงามันเลย หมากมันสิงาม มันจั่งบ่ขึ้นสูงเรื่อยๆ มันจั่งเป็นฮ่ม งามงาม ล้างตูบ ตูบอีแม่เฒ่า ใครอยู่ดอก งาน้อย มะขามมันก็บ่ค่อยหวานปานใดพี่น้อง ได้มาสัก มาแกะใส่น้ำตาลหน่อยนึง เพราะว่ามะขามหวานมันหลายปีไปหลายปีไปแล้วมันส้มไปส้มไปเด้อพี่น้อง มันบ่ได้หวานส่ำเก่าเด้ เหนียวเท่าเด้อ อันกองลงมาบ่ได้หักได้งาค่ะ เหนียว เอามาเก็บพี่ๆแล้วเนาะ อันนี้ปลาชุกมันเก็บเบิด ดูมันสุกเบิด มันก็สิดิบทั้งสิสุก นี่พี่น้องมะขาม มันอันนั้นแหม หลายปีไปแล้วเริ่มส้มเข้าส้มเข้า เหี่ยวเข้าเหี่ยวเข้า แล้วก็เหี่ยวเข้าเหี่ยวเข้าจากหมากปุ้มๆแม่งามๆ กลายเป็นหมากหลอด เห็นบ่มันแห้งมันนี่พี่น้อง น่ะ หลายปีแล้วแห้งไปแล้วเป็นแบบนี้ ซีดเข้า หมากน้อยเข้า ลีบๆ เฮิงไปเฮิงไปแล้วก็กลายเป็นแบบว่า เด้ ลีบแบบนี้กินบ่ได้นี่ เห็นบ่ จักมันเป็นย้อนหยังพี่น้อง ผู้ใดเคยปลูกมะขามหวานขายเนี่ย เป็นย้อนหยัง ผู้ลางคนเป็นย้อนขี้ เขาก็คือกันเลย เขาขายตลาดเห็นบ่ มีแต่เน่า พวกเน่าคือกัน ปีนี้เนี่ยแห้งบ่หวาน หมากงาม รู้สึกส้มๆนำ เลือกปิดเอาแต่หมากสุกมัน คือมันเหี่ยวแห้งโพดก็บ่เอา มันตัวมันงาม มันกินบ่ได้เฮ้ย มันเป็นดกอยู่เนาะ ดกกว่าปีแล้ว แต่ว่ามัน โอ้ย ดกกว่าแต่เก่า ปีแต่ก่อนนะ แต่เก่าบ่ได้เคยดกกว่านี้ แต่ว่ามันเหี่ยว ดกหลายก็ตาย ดกหลายซื่อ ๆ เอาอีกบ่นั่นก็ได้ โอ้ มันกินได้ก็เอา มันก็กินได้อยู่เลยนะ เอาโลด เอาโลด หนึ่งซ้ำนี้แหละ ในเฮือน อันนี้มันเหิม หมากเหิมมัน ส้มพี่น้อง หมากเหิมนี่กินบ่ได้ ส้ม ส้มแฮง บ้านเฮาก็แบบนี้แหละพี่น้อง จักหน่อยนี่ก็ยามหมากม่วงแล้วนี่ วิดหมากขามแล้วเนาะ จักหน่อยนี่ก็ยามหมากม่วง ต่อไปนี่ได้กินตามธรรมชาติ เห็นบ่ มันเป็นแบบนี้ ปัญหาส่วนหลายพี่น้อง ต่อไปหลายปีไปนะ มันเป็นแบบนี้ กกขาม อยู่ในบ้านมอยคือกันเด้ จากมะขามหวานกลายเป็นมะขามส้ม หลายปีไปแล้ว เห็นบ่ กินบ่ได้ซ้ำนี่ เป็นหยังเนาะ เห็นบ่ เหี่ยวแห้งกระแด้งแห้งงอไป หรือว่าเป็นนำเฮาบ่ได้ใส่ฝุ่นใส่หยังมันบ่พี่น้อง หรือว่าแนวใด ปล่อยตามธรรมชาติแนวนี้บ่ เงิน ว้ายแม่ เอาแม่สองหมากนี่ โอ้ย เอามันยัง ว่ามันงาม เอางาอันพูนไปดึงหูแล้วมันสิได้กินเขา เก็บ เก็บพี่น้องมาเด้อ เออ มามะขามส้มก็ยังบ่ตรงเลยเดี๋ยวนี้นะ เก็บมะขามหวานไปกินกับข้าวบ่ายข้าวเนาะ ไปบ่ายข้าวนี่แซ่บขนาดนี้พี่น้อง มันหยาบเลย ขามไอ้รุ่นเจ้าบ่ได้อยากรุ่นเด้อ มันหยาบ มะขามต้นนี้ เออ สั้นนะบ่หล่นดอก เฮาเบิ่งช่วงขนาดดึงยังบ่จะขาด แต่เก่าก็บ่ค่อยได้บ่ายข้าวปานใดดอก พอมาตกมาปีนี้เนี่ย มีแต่กินข้าวกับบ่ายมะขามแม่ จักเป็นหยัง เป็นอีแม่ใหญ่หรือเปล่า เออ ตะกี้นะมีแต่อีแม่ใหญ่ มะขาม ตะกี้นะมีแต่อีแม่ใหญ่ หรือกับย่าบ่อ้อยพี่น้อง แต่เก่า คันเวลาขามสุกแล้วเอามาฝากนี่เด้อ เพิ่นว่า บอกคุณยายหั้นนะ โอ้ กับบางคน บางเทื่อเราก็กินข้าวกับกล้วยจั่งซี้นะ โอ้ย วันนั้นนี่ก็แซ่บ เพราะว่า พอตกมาปีนี้เจ้าของบ่กินแต่ข้าวกับใบมะขามเอา นี่บ่เขาว่าเฒ่ามาแล้ว กินแต่แนวนี้ คือว่าถือศพมือมาไปใส่บ่ มันเป็นน้ำเป็นเสี้ยน มึงสิไปหาศพมือบ่ นี่มันเหี่ยว เบิ่งบ่สิเป็นไป นี่ เหี่ยว ถ้าดึงเอาเนี่ยนี่นะ ตัวนี้ก็ได้อยู่ มันบ่อยากหล่นพี่น้อง มันหล่นยาก มันดึงบ่ขาดไง เอาไปนึ่งใส่น้ำตาล เต็มเหี่ยวแห้งก็จะเอา แคมทางขี้ฝุ่นนะ โอ้ยเนาะ พอดีพอเทเลอร์เราลงมาแล้วพี่น้อง นี่ งาหนึ่งอัน เราบักแต่ซ้ำนี่เนี่ย นี่ เราบักเอาแต่ซ้ำนี่น่ะ มัน แหละกะเหียนแน่แหละ เหียนเป็นน้อยหนึ่งนี่ บักไปนำ กินไปนำกะปีนี้ บักเทื่อเดียวก็มันบ่มีงาเป็นเลย มันเป็นงาใหม่มัน คันบักเบิดบัดบ่มีงาเป็นนะบัดเนาะ มีแต่งาโป่ง อันกกนี่เด้ซะ นี่ก็แม่นมะขามหวานบ่ หวานคือกันนั่นแหละ ส้ม หวานบ่มีหมาก หวานบ่มีหมาก มีก็มันเน่าก็มันบ่ มาเบิ่งกกนี่พี่น้อง มันบ่มีหมากแหม อันนี้ แต่ว่ากกหมากนี่มันตึงอยู่เด้ เบิ่งสิลองต่อยเอาเบิ่ง กินซิมเบิ่งเอานี่ นี่ เจ้าเอาหวานกว่าต้นนี้มาจักมันตึงอยู่เนาะ เพิ่นบ่ได้เว้าตัวนี้ เพิ่นสิซื้อซีนต่างหาก เบิ่งพี่น้อง อันนี้มะขามต้นน้อยนี่ได้นี่ หมอยื้อเอามาลองมาซิมเบิ่ง มันหากบ่มีหมาก มันเป็นบ่ดก เบิ่งสิซิมเบิ่งว่ามันแซ่บบ่ นั่นข้าวเดียวเต็ม เต็มหม้อเลย มีทั้งสุกทั้งดิบ ทั้งเหี่ยว หวานไหน หมากตึงกว่าตัวนี้ และหวานกว่าตัวนี้หน่อยหนึ่ง หวานกว่าต้นนี้ หวานกว่าเลยพี่น้อง ให้น้ายายปิ้งพุ่นตากแล้วอยู่ แล้วสูตรพุ่นให้น้าแล้ว หมากมันเหี่ยวแห้งเลย เหี่ยวเก็บแต่เขาเลือกเอา มันมีผู้เลือกอีกขั้นตอนหนึ่งอยู่เฮือน มีสิสั่งให้เอามาโลด ไปให้เขาเลือก จังได้ก็ได้ไปอันหนึ่งใส่น้ำตาลนั่นนี่ มันสม อยากไปกินน้ำตาลมันมีแต่หัวเละเลย กินบ่ได้ มันสมแห้ง ขายไหน ขามสมเขาก็ซื้อเหมือนกัน ลูกเขาก็มีอัน ไปเฮ็ดแนวสำเร็จรูปคือกัน เขาไปเฮ็ดหยัง ขัวในมันขาย ถ้าเอาสิ คันในมันเฮาสิซื้ออยู่ เออ อยู่ไทยหั่นละ นี่คือขามเปียกแล้วเขาใส่ต้มใส่แกง มันมีหยังนี่ นำในเมืองเขานะ บักขามส้มนี่แหละเขาเก็บ มันบ่ได้เสียใด ใส่ถุงยางไว้ ใส่ต้มใส่แกง ได้ตลอด เอาใส่ต้มปลาคอนี่แซ่บกว่านะ ต้มปลาขาม ต้มส้ม จ้าเด้อ อีหยังน้ำ น้ำเด้อ บำรุงตับ บำรุงเลือดบ่ อีก 4 มื้อก็ฮอดบุญบ้านนี่เด้อพี่น้อง จ่อเข้ามาเลยเด้อ ไว เตรียมเด้อ แต่ มาเด้อ มาเด้อ ไผอยากมาเที่ยวงานเที่ยวบุญบ้าน สิหนึ่งมะขามบ่ายสู่กิน ไทยหรอก ฉันไปเฮือนอันเป็นยังเลิศเนาะ บ่ายมะขาม ได้พี่น้อง มันก็เปลี่ยนอาหารแบบบ้านนอกบ้านนอกเฮา คันเฮาก็ คันแม่นเฮาก็สิเลือกบ่ายมะขามนี่แล้วอะ เบื่อซี้น มีบ่ายมะขาม อ่อมผักขี้เหล็ก มีอยู่พี่น้อง มื้อเดียวกินหนึ่งเนาะ เออ อยู่นาเด้ โอ้ คือสิหายากเลยนะพ่อเฒ่า ผักขี้เหล็กนี่ครับประกันพี่น้อง หรือว่ามี อ่อมผักกาด ผักอะไรก็ได้อยู่ ตัวมันมีแล้วนะ ตัวมันสิบ่ยาก หาง่าย ตัวนี้ถือว่า มั่นใจอยู่ว่าให้ได้กินมะขามนี่กินได้บาย มะขาม นี่แหละแนวแซ่บนี่ แม่มะขามนี่ มันเลาะมาแล้วบ่เวียนเลย เหี่ยว บ่เป็นตากินตัวนี้ โอ้ สมแฮง โอ้ย พี่น้อง บอย หากันลิ้นแตะเบิ่ง กำลังสิกิน สมปีดโลด งานะพ่อเฒ่าเลิศน่ะ เอาเว้า สมกว่าตัวนี้ สมกว่างานี่ บ่สมปานใด เงื่องงานั่นน่ะ สมมือกันนั่นแหละ นี่ก็ได้ โอ๊ย แต่เก่าคือบ่เห็นสมปานนี้บ่ มันสมกันทุกปี นี่คือมะขามที่เฮาอันเก็บใช้ได้พี่น้อง สองอันเนาะ กระสอบหนึ่งนำพ่อเฒ่าเลิน โอ้ย โอ้ย มาแล้ว ฟ้าหล่นล้ม ยังค้างหรืออะไรเดี๋ยวนี้ ลมบัดสิจอดไปดิ มีวันหยัง มาลาขี่รถมา มันหล่นล้ม มุ่น มาหอดกันยังมุ่น รถมาฮอดพมัดจอดไว้ บ่ลืมข้าม ข้ามล่มหึม เฮาว่าไผแล่นมาอำมาลา โอ้ย ใช่ ยังบ่แม่นตอนขี่ เออ บ่ได้แตกบ่ โอ้ย เฮาได้ยินเสียงครึ้ม ฮะ อิหยังวะ เสียงยัง เออ ว่าเสียงหยังแนว เบิ่งไปอุ้มรถขึ้นอยู่ เออ ดันลงซ้ำนี่บ่ สิเอาโลด เดี๋ยวสิมาหาอีกกับอีแม่ก่อน พ่อเฒ่าเลินเราว่าห้านลายมันผัดปีหน้าสิบ่มีบ่อนเป็น เออ มันปงยอดมามันก็บ่เป็น มันบ่ปีฮือผู้ ต้องห้านไปทีละหน่อยแล้ว ไผสิเป็นลูกหลาน รอเจ้าเหาะ มีเรื่องนี้ก็สิขึ้นบ่เป็นได้ เจ้าบ่ได้ขึ้นหรอกก็เอา เจ้าบ่ได้ขึ้นคือเจ้า เจ้าบ่ได้ย่างเลย พอดีได้รวมกันพอดีกระสอบหนึ่งพี่น้อง เก็บแล้วที่หานลงมาเนาะ รวมทั้งของอีแม่ ยังกระตาหนึ่ง ผู้ใดอยากกินข้าวหวานก็มาเด้อ เดี๋ยวสิบ่ายอันน้ำตาลขายให้ดอก แต่ว่าข้าวมันบ่ค่อยงามปานใดปีนี้ มันเหี่ยว มันส้มหน่อยนึงพี่น้อง เอาต่อไปนึ่งใส่น้ำตาลเนาะ นึ่งใส่น้ำตาลแล้วกวนๆไว้กิน ไว้บ่ายข้าวเนาะ นี่แหละเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ มื้อนี้ก็พากันมาเก็บมะขามพี่น้อง พ่อเฒ่าเลินเรามาขึ้นเนาะ ไปแล้ว สบายดี พุ้น พ่อเฒ่าเลินเราไปแม่นเอามะพร้าวต่อพุ้น